ายสบายดีพี่น้อง ยามมื้อแลงมาพบกับช่องแม่น้องบอยพี่น้อง เพิ่นก็สิเฮ็ดอาหารท่าลูกเพิ่น ป้าบัวเฮ็ดหยังน้อวันนี้ป้าบัว สบายดียามแลงเด้อจ้าพี่น้อง สบายดียามค่ำๆ อากาศร้อนๆ ยินดีต้อนรับสู่ช่องแม่น้องบอย เก่าคือเดิมเด้อพี่น้องเอ๋ย ผัดเผ็ดปลาดุกท่าลูกชายก่อนพี่น้อง ยังบ่มาอยู่น้องบอย เฮ็ดอาหารโปรดไว้ให้ท่าเพิ่นก่อน เพิ่นมาเมื่อยๆ เพิ่นได้กินแนวเพิ่นมักแซ่บๆ เนาะพี่น้อง มักแต่แท้ใดนี่ ผัดเผ็ดปลาดุกนี่ ข้าวกับน้องบิ๊กหุงท่าแล้วเนาะ ไปยุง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 กัดมือกล้องพี่น้อง มื้อนี้สงสัยงานหลาย ฝนจะตกเด้มื้อนี้นะพี่น้อง ไผกะหนีฝน หนีฝนแล้วก็ห้วย สีแล้วหน่อยเดียวก็สี ไผก็ต้องการสิปั่น ผัดพริกให้มันหอมก่อน พอดีแหละ เพิ่นมาเมื่อยๆ เพิ่นได้กินแนวแซ่บๆ มักแต่แท้ใด แม่ซื้อมามื้อเช้านะจ๊ะ จัดการคั่วเองหั่นเองไว้เลย แม่ว่ามื้อแลงสิผัดให้กิน น้องบอย น้องบอย น้องบิ๊ก อาหารโปรดเลยแหละนี่พี่น้องเอ้ย เติมน้ำก่อน เติมน้ำให้มันคลุกคลิกคลุกคลิกก่อนพี่น้อง ปลาก็ค่อนข้างสิหลายเติบ เอาลง โอ้ ปลาก็บ่น้อยพุ้น ปลาโลนึงคือจั่งได้หลายผิดปกติมื้อนี้เนาะ โอ้ ป้าบัวเพิ่นทอดอันนี้เรียบร้อยพี่น้อง โอ้ย จะแม่นฮ้อน จะแม่นอ้าว พี่น้องเอ้ย ฮ้อน มื้อนี้นะ พี่น้องเอ้ย ยังจะว่าฮ้อนอ้าวกระโดดแท้ บ่มีฮอดลมเนาะมื้อนี้นะ เฉพาะฝนจะตก แต่หัวแลงน่ะไฟดับไปแล้วเทื่อหนึ่งพี่น้อง อยู่ในนี่นะ ว่าแม่นสิบ่ได้หุงข้าวแล้ว ไฟดับปึ๊บ เมื่อกี้นี่ ตาย ว่าสิเฮ็ด สิหุงข้าวท่าลูก สิได้หุงบ่ ไฟดับ ใครแต่มาไว บ่มีจ้า บ่มีลูก ลืม กำลังเว้าอยู่ กำลังเว้ากับพี่กับน้องอยู่ จ้า เอาไปเลย ใส่ชูรสนิดนึง ใส่หลายก็นัวหลาย ใส่น้อยก็นัวน้อย พี่น้อง ใส่หลายนัวหลาย ใส่น้อยนัวน้อย บ่หลายดอก ซ่ำนี่ ธรรมดาปกติ เนื้อมันหลายพี่น้อง เนื้อปลาดุกมันหลาย ผัดพริกแกงน้องบอยน้องบิ๊กมักหวานเลยพี่น้อง มักออกหวานนำ จักหน่อยมือแม่ยกเอง น้ำตาล ใส่ โอ้ย ลงไป น้ำตาลก็สิเบิดเลย เข้าบ่ ปาด ตัวฮ้อนคักฮ้อนแน่พี่น้องเอ้ย มา ฮ้อน เอา เติมความฮ้อนก่อน เติมความฮ้อนก่อน เคลียร์ถ่านลงก่อน นี่นะเนาะ เฮ็ดเตาถ่าน เร่งค่อยเร่งแฮงบ่ได้ ตามใจ เฮ็ดเตาแก๊สนั่นเนาะ ว่ามันเร่งบ่ได้ ให้เร่งก็คือน้องบิ๊กเว้า ให้วีเอา เอาหม้อวีเอาว่าป้าบป้าบป้าบเด้ ลุกแดงครึ่งครึ่งกันเด้อพี่น้อง อันนี้ผมเอาผ้าหม้อวีกับเอาพัดลมมาเปิดจึ้งใส่โลด มันดีกว่า โอ้ แซ่บเลย มันได้ขึ้นในตัวเจ็ดตัวเจ็ดแล้ว ยังขาดหวานหน่อยนึง ยังขาดหวาน หน่อยนึง ลูกมักออกหวานๆ พี่น้อง เฮ็ดตามใจเพิ่น มักรสใดก็จัดไป ไปทางหนองกวงทองนี่ มื้อนี้ชุมเพิ่นไปนะ แต่บ่มีอันผักโหระพามื้อนี้ มีข้าว ใส่แต่ใบมะกรูดซอยเอา พอ จั่งใดเพิ่นก็กิน คันว่าผัดเผ็ดแหละ แต่ใบมะกรูดก็หอมคือเก่าเนาะพี่น้อง แซ่บแล้ว แซ่บคือเก่า แนวใดก็ได้ ว่าแต่ผัดออกมาสุก แซ่บแล้วพี่น้อง แซ่บแล้ว ครอบครัวลุงพร ครอบครัวป้าบอย มันป้าบัวนะ กินแบบง่ายๆ พี่น้อง กินอาหารจานเดียว เออ อาหารจานเดียว กินแบบง่ายๆ มีหยังก็กินนำกัน สบายใจ นี่ ใบมะกรูดฉีกลง ใบมะกรูดฝอยลง เนื้อปลาลง ถือว่าจบพี่น้อง มาเด้อจ้า มาเด้อจ้า อาหารแลงมื้อนี้ ผัดเผ็ดปลาดุก ว้าว แกงเห็ดปวกก็ยังๆ อยู่เด้อนั่นเด้อ พี่น้อง แกงเห็ดปวกก็ อ้าว เสร็จสิ้นพี่น้อง กินบ่หมด นี่ เสร็จสิ้นแล้วจ้า โอ้ย น่า หอม กิน หอมตลบอบอวลเลยพี่น้องเอ้ย ไว้น้องบอยกับน้องบิ๊กนี่ กับพ่อนี่เบิ้ลแล้วนี่ ไป พอ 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 ฮ้อน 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 เอา เดี๋ยวมากินข้าวแลงนำกันจ้ะพี่น้อง ถ้าน้องบอยมา เออ น้องบอยมาจ้ะ ป้าบัวก็สิไปหาอาบน้ำถ่าลูกก่อน จับลูกมาไปแล้วจ้ะ มาพี่น้องมา น้องบอยบ่มาง่ายแล้วจ้ะ สิแลงไว้แล้วจ้ะ สบายดีป้าลุง บ่มาง่าย ยังหลายงาน เอาไว้ให้พ่อ เบิ่ง เฮ็ดกับดีลูก แบ่งไว้ให้ลูกก่อน ใส่เอาตอนเนื้อมัน หัวมันน่ะให้น้องบิ๊ก เนื้อมันน่ะให้ไอ้บอย เนาะ เอาแหละเนาะ เฮ็ดนั่นน่ะกินพริกเผาดีกว่า เอาไว้ เอาไว้ มา กินกันพี่น้อง ป้าบัวก็เมื่อยเพลียมาทั้งวันเลย อยากนอนพักผ่อนแล้วล่ะ แน่ บ่มีแนวจุ่มบ่วงจ้ะ อ๋อ ติดบ่วงแล้วเฮ้ย ครับ เดี๋ยวอยู่ใกล้โดนมุดนะ โอ้ย แม่เอานะ ได้แหละ มา มาสิตักให้นะ มาเด้อ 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 กินข้าวแลงนำกันเด้อพี่น้องเอ้ย สวัสดีพี่น้อง มาเด้อ มาเด้อ เจ๊เจี๊ยบก็บ่กิน ลุกมากินหว่างค่ำในหว่างหนึ่งข้าวแลงนี่ ก็เลยบ่ทันหิว ยามหิวพุ้นละ มาเด้อลงพี่น้อง นอน พอแล้ว เอา คือสิกินหน่อยแท้ เป็นไปบ่ได้นะเฮ้ย ยังบ่ฮู้ปริมาณท้องตัวเองครับ เป็นไปบ่ได้นะ ตักสองบ่วงเลย สิว่าพอแล้วนะ อ่ะ มา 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 กินกันเลยพี่น้อง จวดๆ โอ้ย ลูกพรตักซี้นปลาให้ป้าบัว หางมาให้ลูกเป็นนะ น้องบิ๊กตักหาง ส่วนพ่อตักอัน เอาหัว กลาง ให้น้องบิ๊ก โอ้ย ฮู้เลยว่าไผแพงเนาะพี่น้องเนาะ ไผแพงแม่นี่นะ ตักหางปลาให้แม่นี่ถือว่าแพงสุดๆ แล้ว จะตักมาเฮ็ดหยัง กะโตคนเนื้อ มา คุณจ้ะ เนาะ เนาะ ข้อยสิกินหางมันนี่ ลูกตักให้ เอาล่ะ เออ เนาะ โอ้ย หยอกกันเด้อพี่น้อง น้องบิ๊กมักหยอกแม่นั่นนี่แหละ ฮ้อน เอา เอาหลาย มื้อนี้เอาหลาย แต่ว่าป้าบัวก็เอามือยุกกินนี่ ถ้าเบิ่งเด้อ ครับ กินข้าวเจ้า ป้าบัวมักเอามือยุกโลดได้ ก็แกงเห็ดมากินก่อนนะ ไปเอามา แกงเห็ดปวกนะ แกงเห็ดกะยัง ไปหาแต่อื้อแต่แอะนะ ทำด้วย แกงเห็ดกับพี่น้อง เอาให้ได้ด้วย นี่กะโตนี่เปื่อน แกงเห็ดปวกก่อนเด้อ กินกันหมดก่อนเด้อ ฮ้อนพี่น้อง ฮ้อน ข้าวฮ้อน น้ำเต็มถ้วย แกงเห็ดปวก กินรสเจ้า เออ กินเลยเนาะ คอยกินบ่วง กินตอนปลาตอนหมดก่อน อร่อย ครับ มาเด้อ ผู้ใดบ่ทันกินข้าวแลง มากินนำน้องบิ๊กเด้อ กินเพื่ออ้ายแหน่เด้อ พอแฮงแล้วเมื่อยแล้วอ้ายบอก ถ้าจะถ่ายคลิปมานี่ มีมื้อนี้แล้วรู้สึกว่าเงียบ สุดยอด ม่วนก็ม่วนที่สุด เกี่ยวข้าวมาเมื่อยปะ มันเข้ามาน้ำมาเมื่อย เพิ่นเฮ็ดเวียกเนาะ โอ้ย ไผก็ค่ำมาแล้วนอน ยังอิ่มตำบักหุ่งอยู่บ่จ๊ะ โอ้ งามบิด ทอดปลาหมดบ่ ปลาเจี๊ยบเด้เรากิน เดี๋ยวตักหลายไปตักหลายอยู่ แล้วก็บ่ใช่พ่อเมียเนาะ จังรถอ้ายบ่น่ะ แม่นบ่ มาทางนั้น ลัดมาทางนี้ ยันแล้วทางนี้ มาอยู่ทางแห้ง อันหนทางเพิ่นที่เป็นปูนลงไปหมด ปูนซอกเนาะ ห้วยน่ะเนาะ ทางหน้านี่นะ หน้าประวานนี่นะ คันแดงเขานะ ขึ้นชื่อจะทัน เลิกทั้งหมู่เข้าอีก คนก็แล้วอ่อย กินแล้วก็นอนพักผ่อน มื้ออื่นก็ลุยต่อ เนาะพี่น้อง เอาอิหยังมากมายกับชีวิต เขาเบิดได้เนาะ ยังจักยังจักนะ บ่มีแนวตักสัก เอาบ่วงนะครับ เอาบ่วงมาตักให้พ่อก่อน บ่วงมันเปื้อนเลย อ่ะ อิ่ม น้องเบนคืออิ่มไว้มึง อิ่มหมดเลย แหนมตำบักหุ่งแหนมยังผสมมันนะ มันกินข้าวว่างค่ำ พี่น้องเอ้ย กินข้าวเพลนะ กินว่าง 3 โมงเกือบ 4 โมงเย็น อ่ะ หาเจ้าไอ้ไปกินแล้ว ยังเขาบ่มาส่งจ้ะ เนี่ย ติดไปหาบ้านนะ สั่งแบบขวดกับสั่งแบบแท่ง ว่ามันนี่สิมาส่งให้บ่เห็นจ้ะ พ่อเพิ่นมาเฒ่าเด้ เอาว่าไปส่งให้เด้อ เออ เออ เฮาสิเมือทางบรรณาการนี่เพิ่นสิส่งให้ เปลี่ยนแผน อากาศร้อน ทำไม ลูกค้าก็อยากกินไอติม พ่อกินแล้วถ้วยคือบ่เบื่อนะ แล้วเคยโทษนะ เอากินคือจังถ้วยเขามาแท้ โอ้ย สะออนเขาได้เกินว่างาม ว่าที่บ่มัน งามแท้งามว่าเขานะ อ่ะ เขาให้ เขาให้ เขามะลิ สาวบัวเพิ่นกินหยัง ข้าวหยังว่าหั่นน่ะ อยู่โรงพยาบาลกินข้าวกล้องแหละ เราข้าวกล้ำ เอ้ย ก็ได้อยู่โรงพยาบาลยังเว้นว่า หมอใครกินข้าวกล้ำรถเหรอ ได้ข้าวกล้องเนาะพี่น้อง เพิ่นฮู้ข้าวกล้องเด้ บ่เห็นสิผิดเราอะ ตอนไปคลอดน้องบิ๊กนะ อยู่โรงพยาบาลนะ ผมอีกแล้วเหรอ คลอดน้องบิ๊กนอนอยู่โรงพยาบาล 5 คืน มื้ออื่นบ่ต้องทำกับข้าวเลยนี่ กินอันนี้ก็คือจบ แค่ข้าว คันข้าวบ่พอก็หุงเพิ่ม แค่นั้นละจบละ แต่น้องบิ๊กอิ่มไว มาทางนี้ มาลาป้าลาลุงเห็นไหม ไปนั่งลักลี่อยู่ยังไก่แท้ ต้องปิดกล้องให้แม่มึงดู คืออ้ายนะ ปิดบ่เป็น พวกแม่ว่าแบบ ลาพระเจ้าจ้าพี่น้อง พบพ่อป้าบัวแล้วก็พบกันคลิปหน้าจ้า มื้ออื่นเช้าจ้า ขอบคุณขอบคุณทุกกำลังใจเด้อพี่น้องจ้า ขอบคุณทุกการติดตามเด้อ ไปแล้วจ้า บาย บายดีป้าลุง